భార్యాభర్తల మధ్య ఏర్పడిన మనస్పర్ధలతో భర్త పెట్రోల్ పోసుకొని ఆత్మహత్య చేసుకున్న సంఘటన కామారెడ్డి జిల్లా గర్గుల్ గ్రామ శివార్లోని రాధా సత్సంగ్ సమీపంలో చోటు చేసుకుంది. మృతి చెందిన వ్యక్తి కామారెడ్డి జిల్లా ఎస్పీ కార్యాలయంలో ఏఆర్ కానిస్టేబుల్గా విధులు నిర్వహిస్తున్నట్లు గుర్తించారు. ఈ మేరకు పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. రామారెడ్డి మండలం మద్దికుంట గ్రామానికి చెందిన రేకులపల్లి జీవన్ రెడ్డి కామారెడ్డి ఎస్పీ కార్యాలయంలో ఏఆర్ కానిస్టేబుల్గా విధులు నిర్వహిస్తున్నాడు. గత 10 సంవత్సరాల క్రితం రాజన్న సిరిసిల్ల జిల్లా గొల్లపల్లి గ్రామానికి చెందిన చందనతో వివాహం జరిగింది. వీరికి 2 ఆడపిల్లలున్నారు. గత 4 సంవత్సరాలుగా భార్యాభర్తల మధ్య గొడవలు జరుగుతుండటంతో భార్య చందన భర్త జీవన్ రెడ్డికి దూరంగా ఉంటోంది. దీంతో తీవ్ర మనోవేదనకు గురైన జీవన్ రెడ్డి కామారెడ్డి మండలం గర్గుల్ గ్రామ శివార్లోని రాధా సత్సంగ్ సమీపంలో ఒంటిపై పెట్రోల్ పోసుకొని ఆత్మహత్య చేసుకున్నాడు. విషయం తెలుసుకున్న ఎస్పీ రాజేష్ చంద్ర, ఎస్పీ చైతన్య రెడ్డిలు సంఘటనా స్థలానికి చేరుకొని పరిస్థితిని సమీక్షించారు. అనంతరం మృతదేహాన్ని కామారెడ్డి ప్రభుత్వ ఏరియా ఆసుపత్రికి తరలించారు.